안녕하십니까? 한국 스케일입니다. 화천 시리우스 UL 플러스 장비에 X축 383번 펄스 미스 알람이 발생하였습니다. X축 기계부 슬라이드 커버 분해 작업 후 파고르 전용 체크 장비 PSED로 신호를 점검하였습니다. 점검 결과 헤드 불량으로 판명되어 파고르 헤드 GAF50 제품 확인 후 헤드 교체 및 하우징 세척 작업을 진행하였습니다. 스케일 재설치 작업 및 얼라인먼트 및 신호 조정 작업을 하였습니다. 담당자 입회하에 시운전 테스트로 작업을 마무리하였습니다. 감사합니다.